নেতাগিরি গইত্তে জনগণ লাইবো। জনগণ অইচ্ছা থাইলে মিটিংঅত ন যাইবো। জনগণ অইচ্ছা থাইলে ফকেট খরচ ন থাইবো। ফেডত ভাত থাইলে বেশ খুশি থাইবো। ঠিক। আঁরার নেতা অলরে আঁই হইদ্দি। ঠিক। বাজি অল, আঁর হতা অইলদে, নেতা অইলে ন অইবো। নেতা অইলে নেতার হাম গরা ফরিবো। আঁই নেতা অইলে, নেতা অইলে রাস্তা ছাড়িলে নেতা নেতা অইলে ন অইবো। মাইনষত্তু ইবা নেতা ইয়া। ইবা আঁরার শ্রমিক দলর নেতা। এন মাইনষত্তু হঅ গরি, তোঁয়ারা নিজে নিজে হইলে নেতা ন অইবো। নীতি অইবো দে। নেতা হাজে হারমে নেতা মাইনষত্তু হঅ গরি। তো তোঁয়ারাও তো নেতা অইবাল্লা ন চাইবা। তইলে তোঁয়ারা ওয়ার্ড কমিটি, আঁরার সারি দিলিয়ান, রিঙ্কি ঘাঁটি বুলি বলো হর, ইতারা হর। তুমি কে মানুষ গুলো হর, আঁরা ন হর। ইয়ান তোঁয়ারা নেতা অইবো ধরো, তো আল্লাহ বাঁচাইলে সামনে দেহা ফরিবো। তোঁয়ারা বনে শক্তিশালী অইলে, ওয়ার্ড শ্রমিক দলর কমিটি যদি শক্তিশালী অয়, আঁর ভাইফুত মামুনর আত শক্তিশালী অইবো। আঁর ভাইফুতর মামুনর আত শক্তিশালী অইলে আঁরা শক্তিশালী অইবো। আঁরা শক্তিশালী অইলে আঁরার মুরব্বি, আঁরার অভিভাবক বড় ভাই আবু বক্কর সিদ্দিকর হাত শক্তিশালী অইবো। ঠিক। এভাবে যাইয়েনে ইবার হাত শক্তিশালী অইলে আঁরার সালাউদ্দিন আহমদর হাত শক্তিশালী অইবো। সালাউদ্দিন আহমদর হাত শক্তিশালী অইলে প্রধানমন্ত্রী তারেক রহমান ইবার হাত শক্তিশালী অইবো। ইয়ান মাথাত রাখি অনরাত্তুন এভাবে নেতা অওয়া ফরিবো, মন মানসিকতা থাআ ফরিবো। আইজ্জা আঁরা নেতা বানাই দিয়ুম, তোঁয়ারা লাচ্চা লাচ্চা অইলে আঁরা শ্রমিক দলর নেতা। এই সেই ইন গইল্লে হাম ন অইবো। আঁরা হইন দিবে শ্রমিক দলর নেতা, ইতে হাম ভালা গরে। এন্ডিক্কা মাইনষত্তু হইবল্লা বুলি মন মানসিকতা ইয়ান লইয়েনে এডে নেতা অইবি। আঁরা ডাইক্যুম, হামত ডাইবো। আঁরা দুন বিএনপি অল আছি, ইতারা ডাইক্যুম। তোঁয়ারা আইয়ো। তোঁয়ারাত্তুন মানুষ জ্বললে আঁরার ফরে সহযোগিতা গরা ফরিবো। আঁরা সহযোগিতা গইল্লে আঁরার উদ্যোগ দর অইবো। ইয়ান মাথাত লওয়া ফরিবো। আরেক্কান হতা অইলদে, এডে বাজি অল, আঁরা বউত বিএনপি। আলমগীর ফরিদর গুরুত্ব হই। আলমগীর ফরিদ এদিন আঁরারে যিবা nomination union committee দের, আবু বক্কর সাবে হঅদ্দে, উত্তু যদি নির্দেশনা দে, আঁরাত্তু আলমগীর ফরিদ দানা ছাড়া আইলে উড়া গুনা ফরিবো না, আঁরার সামনে হইয়ে। আর যদি সালাউদ্দিন কাদেররে দে, সালাউদ্দিন আহমদরে দে, তইলে আলমগীর ফরিদত্তু এডে উড়া ন ফরিবো না? ইয়ান অইলদে বিএনপির নীতি, নিয়ম। আঁরা বিএনপি গরির, আঁই সভাপতি ন ভাই, আঁই নেতা ন অই, আঁই ন গইজ্জুম ইয়ান ন। বিএনপি গইল্লে ফদ ফাইলেও গরা ফরিবো, ন ফাইলেও গরা ফরিবো, ইয়ানরে হঅদে নীতি। আর নেতা আঁই হইদ্দে, এহন আঁরার হামত তারা আছস, আঁরা আঁরা ফাটাফাটি গরি নেতাল্লা বুলি ঠেলাঠেলি গইল্লে ভালা ন অর, আঁর মনে হদ্দে। ইবা আইজ্জা শ্রমিক দলর কর্মী সভা, হাস গরি শ্রমিক, মামুনরে হইদ্দে বাজে হতা ফুনিস। আঁরার মতর বাড়ির মানুষ, হাস গরি আঁরার সাতডইলের মানুষ, শতকরা 80 জন মানুষে ভালা লাগে ন হই ন ফারি। কেল্লাই? আওয়ামী লীগর স্বৈরাচারিণী হাসিনার অনুসারীরা একটা ক্লাস সেট গরি ফেলাইয়ে। ইতারার মানুষ দিলে আইজো সিন্ডিকেটে কথা আগে হড়ে। আঁরার প্রকল্প। আঁরা আঁরা নেতা ডর লইবল্লা বুলি নইয়েনে, আঁরা বল মিলি ও সিন্ডিকেট ভাঙি আঁরা সাধারণ জনগণ কেনে বাঁচাইবো, ইয়ান বলে চিন্তা গরিবল্লা বুলি আঁই অনুরোধ গরি। নেতা যা অইয়ে হিরি। নেতা যা অইয়ে অইয়ে, এত্তুন আঁরা মিলি, আঁরা ইয়ান ভাঙো মানুষ। নেতাগিরি গইত্তে জনগণ লাইবো। জনগণ অইচ্ছা থাইলে মিটিংঅত ন যাইবো। জনগণ অইচ্ছা থাইলে ফকেট খরচ ন থাইবো। ফেডত ভাত থাইলে বেশ খুশি থাইবো। ঠিক। আঁরার নেতা অলরে আঁই হইদ্দি। ঠিক। ইয়ান প্রয়োজন আঁরা বল মিলি শ্রমিক দল, বিএনপি যারা আঁরা উঠে আছি, আঁরা দরকার ফইল্লে আঁরা বল যাই। আঁরার উপজেলার নেতা অলরে বুঝাম, আঁরার দুর্দশা। আঁরা এডে নেতা নেতা গরি মইল্লে ন অইবো। ইয়ান আঁই তোঁয়ারা বলরে অনুরোধ গরির। আঁর দেস্তাবাজ আছে, আরিফুল কাদের চৌধুরী আছে, ভাইফুত মাসুম আছে, ফিরোজ আছে, ইতারার দলে মিটিং বেয়াচারা গরি, আঁরার এলাকার এ দুর্দশা কেনে নষ্ট, আঁরা কি গইজ্জুম, লাইন গইজ্জুম, ইয়ানো চিন্তা গরিবল্লা বুলি আঁই অনুরোধ গরি। আর যারা আল্লাহ বাঁচাইলে আজি এক কমিটি অইবে আনে, নেতা তো কিছুক্ষণ পর অইবে। ইয়ান হইদ্দে, তোঁয়ারা নেতা অইবা দে, আঁরা আল্লাহ দিলে, আইজকে নেতা অইদ্দে, বিএনপির আতরে শক্তিশালী গইজ্জুম, সারেরডিলরে শক্তিশালী গইজ্জুম, উপজেলারে শক্তিশালী গইজ্জুম, ইউনিয়নরে শক্তিশালী গইজ্জুম, ইয়ান মনে মনে শপথ গরি, তোঁয়ারারে আঁই নেতা অইবল্লা বুলি অনুরোধ গরি। আঁই নেতা আজি এবার দিয়ুম, হাইল্লা আঁই সমিতির নেতা হই, বক্কর সক্কর এই সেই গইল্লে, ইন হনো নেতাগিরি ন অইবো। নেতা আঁরা হইয়ুম, আঁই অমুক, অমুক নেতা এন্ডিক্কা গম, এন্ডিক্কা হাজ গরের, এন্ডিক্কা আঁরাত্তু হওয়া ফরি, তোঁয়ারা নিজে নিজে নেতা অইলে তোঁয়ারা নেতা ন অইবি। ইবা অইলে গালবাজি অইবো দে। নেতা মাইনষত্তু হওয়া ফরিবো। আর বেশি কিছু ন হইর, আঁর ভাই হামদ বক্তৃতা গরিবো, এই বুলি আঁর বক্তৃতা শেষ গরিলাম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।